Madhupur sakham nogo bike kwlangwi thangmani, phiyaba kiphil phai nuk phaikha kwlangjak thaio bike kwrwikha. Ayang uyang naituk sani naitugwi bo nailaikha, haiphano bike no naitugwi manliya. Obo haino koktwma kasui phaikha Madhupur sakham nokni in-charge ni sakao kasui tongkha juda juda swngmung, tamoni hinba Madhupur sakham nogo tongo CCTV camera tongo horo mwrwknairok, phiyaba haiphano se sikok mangkhorok bai khokjakha bike. Koktwmao saimankha Madhupur sakham nok gana amchaio tongnai Tinku Das mungwi borok khoroksa TR07H 8905 number ni Pulsar bike tubui Madhupur sakham nokni grill bisingo lock riwi kwlangwi thangmani, phiyaba kiphil phaiphuru nuk phaikha bike ni lock swbaiwi bike twlangwi thangkha sikok mangkhorok. Ayang uyang naitugwi bo naikha Tinku Das, haiphano naitugwi manliya. Paithago Madhupur thanao thangwi bini bike kwmamani kokno thang saikha Madhupur thanani police no. ঘটনাটা আমি এই জায়গাটার ভিতরে সাইকেল রাখছি বিকেলের টাইমে। রাইখা আমি একটা কাম আসলো, ঢালাইটা ওভার টাইম কাম আসলো, আমি গেছি গা। তো এই কামটাতে সাথে সাথে দেরি হয়েছে, আমি আইতে আইতে গাড়ি পাইছি না টাউনতে। তো আমি সন্ধ্যাবেলা আইছি, আইয়া দেখি তো আমার সাইকেলটা নাই। কোন জায়গায় রাখছিলেন এটা? জায়গাটার নাম? এই জায়গাটা ওই মধুপুর hospital, hospital main সামনে, চক্করের সামনে, গেট মেট লাগানো আছে, এটার ভিতরে গেট মেটও আছে, সব কিছুই আছে। কেন গার্ড মার্ড সবও আছে। সিসি ক্যামেরাও আছে? সিসি ক্যামেরাও আছে, আমি জানি। তো পয়তা তারা কেউ সিসি ক্যামেরা বলে নাই। তো আমি এটা জানি না, আমি জানি সিসি ক্যামেরা আছে, রাখি এনে গেছি গা। তো এক রাতের লাগে আমি সন্ধ্যাবেলা 4টা 5টার সময় আমি দেখি তো সাইকেল টাইকেল করতে নাই, এই ভাঙ্গা ভুঙ্গা নিয়ে পড়ে রয়েছে। কি মনে হয় ঘটনাটা? মনে হয় ঘটনা এর ভিতরে তো অনেক কিতা কইতাম, মনে হয় বহুত লোক আইলে, চক্করের ভিতরে বহুত জায়গায় বহুত লোক আইলে, অনেক কেডা কি কামটা করছে, অনেক কিতা কইতাম। কোটা মোটর তেমন কিছু খায় মনে হয় আছে মনে হয়? ইমন তো কিছু নাই, তো এটার ভিতরে ডিব্বা ডুব্বা পাওয়া যায়, ওই ডিব্বা অন পড়ে রয়েছে, ওই ডিব্বা মুখা অন পড়ে রয়েছে। এটার ভিতরে বেশ কিছু পোলাপান তারা কি গুস্তা দেয় বলে সবাই দেয়, কি গুস্তা করে না, ওই না, ডিব্বা মুখা। এটা কি হসপিটালের ভিতরেই? এটা হসপিটালের ভিতরে একবার নাক পড়া বলে, এদিকে ডাক দিলে ভিতরে পুরা ব্যাগ রুগী মুগী সব শুনে, সব ডাক্তার বেড়ে সব দেয়, জানলা মানলা সব ওপেন, খোলা। আর ও রাখছি আমি এর সাইডটা দিই। আপনার কি সাইকেল এটা? এটা পালসার। নাম্বারটা বলতে পারবেন? নাম্বারটা কইতারাম, নাম্বারটা TR, TR07H 8905। আপনি থানা জানাইছেন পরে? হ্যাঁ, থানা জানাইছি। পুলিশ আসলো? পুলিশ আসলো, আইয়া দুবার করে তারা ইনকোয়ারি করে গেছে। কোনো খবর টবর নাই এখন নাকি? না। আপনার নাম? আমার নাম টিঙ্কু দাস। বাড়ি? বাড়ি তো হসপিটালের নিচে।